বন্ধুরা, সবাই কেমন আছেন? আশা করি ভালো আছেন। তো কি জানি ওইদিকে, তো কি জানি চিৎকার করতেছে, ধুরো, ভিডিও বানানো যায় না। তো কথা হইল গিয়া ওই যে, আপনারা সবাই কেমন আছেন? আশা করি ভালো আছেন। আর আমি ভিডিও নিয়ে আসছি আপনাদের মধ্যে কত সুন্দর জায়গায়, যেখান বন্যা হয়ে গেছে আমাদের এলাকায়। এই যে দেখেন, কি হইল ওখানে, দেখি তো ওখানে কি হইছে। এদিকে কি? এ ভাই, এ ভাই, এই কিতা হইছে? এই কিতা হইছে ভাই? এই, এ ভাই, এই, শেষ, শেষ, শেষ। এই, আর ওই ঘুরে মারলে কি? এই, ভাই, 1 মিনিট, 1 মিনিট। আমারে চিনছো নি কে আমি? 1 মিনিট। দেখো চাইন, আমারে চিনো। ভাই, ভাইরাল সেলিম ভাই, ইয়া, ইয়া আল্লাহ। ভাই, তোমার ভিডিও তো আমি দেখছি রে বাবা, ইউটিউবে দেখছি, ইয়া আল্লাহ। এরপরে ফেসবুকর পেজেও দেখছি, টিকটকও দেখছি ভাই, তুমি সেলিব্রিটি ভাই। ও, এখন ঘটনা হইলো তুমি জানি না মাইর করো না, আমি ভিডিও করি আর অন্য দেখি আর। কিতা ভিডিও করো ভাই? না, ইনো আমরা ও গুলাম ভাই চাই আমার উঠিয়া কো। না, না, কোনো মারামারি নাই। ঘটনা হইলো, আচ্ছা, এটা বাদ দিলাম। বুঝিন আমি ভিডিও করি আর বুঝিন কিতা। আচ্ছা, এটা আমার মোবাইলত ভাই ভিডিও নাই। ভিডিও নাই? ভিডিও করি আর আমি কই আমারে আচ্ছা, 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 অন্য মাইর করিও না এখন, মাইর করিও না। আমি আইছি তোমার তানোর এলাকাত, ওটা ইয়র ভিডিও, ওটা পানি চানি বন্যা হয়ে গেছে, ওটা ভিডিও করার লাগি। এখন আইয়া দেখি মারামারি লাগাইছে। তো দর্শক, এরা ঝগড়া করতেছে, আর হঠাৎ করে আমারে কোন ভিডিওতে দেখছে, এর জন্য ওরা ঝগড়া থামিয়ে দিছে। তো ঝগড়া করতেছে, আর ও তো ওই যে সহজ সরল মানুষ একটা, ওর সাথে ঝগড়া হইছে, ও তো এমনিতেই বলতেছে, মাথায় সমস্যা আছে, এমনি বলতেছে যে আমার ভিডিও করছে, এই নিয়ে ঝগড়া হইতেছে এই জায়গায়। তো আমি এদের আসায় এদের ঝগড়া শেষ হয়ে গেছে। তো কিতা খবর তোমার? আছইন নি বালা? ও, বালা আছি, বালা। এখন তো কিতা করা যায়? তোমার তানরে কিলা খুশি করতাম পারি, আইছি যখন। কও চাইন। তোমার ভাইরাল একটা গান হুনো রে ভাই, তোমার গানটা আমার গান হুনতায় নি? সমস্যা হইলো না, আমার গলাও না এখন বালা না বর্তমানে। এখন আচ্ছা, হুনতাম, হুনাইতাম না এগু গান। আচ্ছা। এখন কথা হইলো, কোন গান হুনাইতাম কও চাইন? আমারে গান কও। বালা একটা গান হুনাও বা, সুন্দর। সুন্দর গান হুনাইতাম নি? অয়, অয়। আর তুমি বা সরল সোজা মানুষ, তুমি তো দেখা যায় বালা, তুমি মাইর করো কেনে, মাইর যদি বালা না, এগু যে শয়তান। আচ্ছা, আচ্ছা, এখন বেঙ্গা বাড়ি দিবে, যাও, একজনে আরেকজনরে কইতে কইতে পারে, বেঙ্গা বাড়ি। দাঁত বার করি এবলে এলা। ও, সরল সোজা মানুষ আমি দেখেও চিনলিছি। আর এখন ঘটনা হইলো গিয়া, কিভাবে খুশি করতাম পারি ওখান কও। কোন গান গাইয়া কও? বালা সুন্দর একটা আপনার পছন্দর একটা গান গাইয়া শোনাও আমরা। আচ্ছা, পছন্দর গান নি? হ্যাঁ। পছন্দর গান, আচ্ছা, আমি হুনাইয়ার। পাগল হাসানর ভাই গান হুনো নি তুমি তাইন? ও, খুব বালা ভাই। তানর লেখা গান হুনাইয়ার আমি। পাগল হাসান ভাই গান গাও, আমরা সিলেটর একটা গৌরব। হয়। পাগল হাসান ভাই। কথা হইলো গিয়া, পাগল হাসান ভাইয়ের স্মরণে আমি গান শোনাচ্ছি উনাদের। ও আল্লাহ, রাইত অইলে ডরাই, দিন অইলে কয়শ ডরাইছি, সবই ভুইলা যাই। আল্লাহ, রাইত অইলে ডরাই, দিন অইলে কয়শ ডরাইছি, সবই ভুইলা যাই। দিনে রাইতে তুমার বান্দার কলবে যেন পাই, দিনে রাইতে তুমার বান্দার কলবে যেন পাই। আল্লাহ, রাইত অইলে ডরাই, দিন অইলে কয়শ ডরাইছি, সবই ভুইলা যাই। আল্লাহ, রাইত অইলে ডরাই, দিন অইলে কয়শ ডরাইছি, সবই ভুইলা যাই। আল্লাহ, তুমি স্রষ্টায় আমি সৃষ্টি, আমার কিবা সাধ্য, যখন তখন জীবের জান যে উড়িয়া যাইতে বাধ্য। আল্লাহ, আমি সৃষ্টি, তুমি স্রষ্টা, আমার কিবা সাধ্য, যখন তখন জীবের জান উড়িয়া যাইতে বাধ্য। সব ক্ষমতার প্রতিপাদ্য হর হামেশায় গায়, সব ক্ষমতার প্রতিপাদ্য হর হামেশায় গায়। আল্লাহ, রাইত অইলে ডরাই, দিন অইলে কয়শ ডরাইছি, সবই ভুইলা যাই। আল্লাহ, রাইত অইলে ডরাই, দিন অইলে কয়শ ডরাইছি, সবই ভুইলা যাই।